ఆస్ట్రేలియా మాజీ క్రికెటర్ డేవిడ్ వార్నర్ టాలీవుడ్ లోకి ఎంట్రీ ఇస్తున్న విషయం తెలిసిందే. నితిన్ శ్రీలీల జంటగా తెరకెక్కిన రాబిన్ హుడ్ సినిమాలో వార్నర్ ఒక కీలక పాత్ర పోషిస్తున్నాడు. ఇందులో భాగంగా 4 రోజుల పాటు షూటింగ్ లో పాల్గొన్నందుకు డేవిడ్ వార్నర్ దాదాపు 3 కోట్లు అందుకున్నట్లు తెలుస్తోంది. ఇక సినిమా ప్రమోషన్లలో పాల్గొనేందుకు ఎక్స్ట్రాగా ₹1 కోటి ఛార్జ్ చేసినట్లు సమాచారం. ఇది విన్న అభిమానులు మా డేవిడ్ భాయ్ డిమాండ్ మామూలుగా లేదంటూ నెట్టింట కామెంట్స్ పెడుతున్నారు డేవిడ్ ఫ్యాన్స్. ఇక డేవిడ్ విషయానికొస్తే ఐపీఎల్లో సన్ రైజర్స్ హైదరాబాద్ తరపున డేవిడ్ వార్నర్ చాలా కాలం పాటు ఆడిన సంగతి తెలిసిందే. ఈ క్రమంలోనే తెలుగు హీరోలను ముఖ్యంగా పుష్ప సినిమాలోని అల్లు అర్జున్ స్టైల్ అండ్ స్వాగ్ ను రీక్రియేట్ చేస్తూ సోషల్ మీడియాలో తెగ సందడి చేసేవాడు. ఇక పుష్ప 2లో నటిస్తున్నాడని వార్తలు వచ్చినప్పటికీ పుష్ప 2 రిలీజ్ తో అవన్నీ అబద్ధమని తేలగా ఎట్టకేలకి నితిన్ సినిమా రాబిన్ హుడ్ తో ఎంట్రీ ఇవ్వడం విశేషం. ఇక ఈ సినిమా ఈ నెల 28న రిలీజ్ కాబోతున్న సంగతి తెలిసిందే. For more videos like this, subscribe Big TV channel.